హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? దిస్ ఇస్ Theja. ఫ్రెండ్స్, ఈ వీడియోలో మై న్యూ ఎలక్ట్రిక్ ఎరేజర్ అయితే అన్బాక్స్ చేయబోతున్నాను. దీని ప్రైస్ ఎంత, ఆ ప్రైస్కి అది వర్తేనా కాదా, దీని యొక్క పర్ఫార్మెన్స్ ఎలా ఉంది, అలాగే దీన్ని నార్మల్ ఎరేజర్తో అయితే కంపేర్ చేస్తాను, అలాగే టోంబో మోనో ఎరేజర్తో కూడా కంపేర్ చేస్తాను. నెక్స్ట్ ఇందులో ఏముంది అసలు, సో ఇది ఎలా వర్క్ అవుతుంది, నెక్స్ట్ ఇంకా అసలు ఇది మనం కొనొచ్చా వద్దా అనేది కూడా మీకు ఈ వీడియోలో అయితే చెప్పబోతున్నా. సో వీడియోని అయితే స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి, కంప్లీట్ డీటెయిల్స్ అయితే మీరు తెలుసుకుంటారు. సో ఈ వీడియో నచ్చితే లైక్ చేయడం మాత్రం మర్చిపోవద్దు. ఫ్రెండ్స్, మనకు ప్యాకేజ్ అయితే ఇలా ఉంది. మనం ఇప్పుడైతే వెంటనే అన్బాక్స్ చేద్దాం. సో ఫ్రెండ్స్, ఎలక్ట్రిక్ ఎరేజర్ మాకు ప్యాకేజ్ చూసుకుంటే ఈ విధంగా ఉంటుంది. సో ఇక్కడ సైడ్కి ఉన్నాయి ఇవన్నీ రిఫిల్స్ అన్నట్టు, బ్యాక్ సైడ్ అయితే ఇలా ఉంటుంది. సో ఇప్పుడైతే నేను దీన్ని కట్ చేసేస్తా. ఫ్రెండ్స్, ఇది మన అన్బాక్సింగ్, ఎవ్వరు చేయలేని అన్బాక్సింగ్ మనది. ఇవి రెండు ఏంటంటే మనకు ఆ సన్న ఎరేజర్స్ పెట్టుకోవడానికి అన్నట్టు. ఫ్రెండ్స్, ఇవి రిఫిల్స్. ఒకటి వచ్చేసి 2.3 mm రిఫిల్స్, సెకండ్ వచ్చేసి 5.5 mm. మనకు ఏదంటే అది వాడుకోవచ్చు. మామూలుగా మనకి రబ్బర్ రిఫిల్ తీసుకోవాలన్నా కూడా అదే 300 to 400 అవుతుంది. అదే ప్రైస్లో మనకి ఇదైతే వచ్చింది. ఫ్రెండ్స్, ఇప్పుడు ఇది ఎలక్ట్రిక్ ఎరేజర్ కాబట్టి ఇందులో 2 బ్యాటరీస్ అయితే పెట్టాలి. సో బ్యాటరీస్ ఈ విధంగా అయితే పెట్టేసి ఇలా అయితే క్లోజ్ చేయాలి, అంతే, సింపుల్. ఫ్రెండ్స్, ఇక్కడ ఈ రబ్బర్ దాని మీద అయితే మనం ప్రెస్ చేస్తే అది సర్క్యులర్ మోషన్లో అయితే తిరుగుతుంది. సో దాని ద్వారా ఏంటంటే మనం ప్రెషర్ పెట్టకుండా మనం ఎరేజ్ అయితే చేయొచ్చు. సో ఇక్కడ చూస్తున్నారుగా మీరు, సర్క్యులర్ మోషన్లో అయితే తిరుగుతుంది, చాలా ఫాస్ట్గా అయితే తిరుగుతుంది. సో ఇప్పుడు మనం దీని అయితే టెస్ట్ చేద్దాం ఇంకా. ఫ్రెండ్స్, ఇప్పుడు నేను ఈ 2B, 8B అండ్ ఈ సాఫ్ట్ చార్కోల్తో అయితే షేడ్స్ అయితే చేస్తున్నా. చూడండి, లైట్ టు డార్క్ అయితే వేస్తున్నా. సో నెక్స్ట్ అయితే బ్లెండ్ చేసేసిన. ఇప్పుడు మనం ఈ 3 షేడ్స్ మీద టెస్ట్ చేద్దాం. సో ఫ్రెండ్స్, ఇది కొంచెం గట్టిగా ప్రెస్ చేస్తేనే ఆ మోటార్ అనేది తిరుగుతుంది. సో ఇప్పుడు మనం చూద్దాం. ఫ్రెండ్స్, ఇక్కడ చూడండి, అబ్బా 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 అబ్బా, నిజంగా చాలా అంటే చాలా ఈజీగా అయితే ఎరేజ్ అయిపోతుంది. ఫ్రెండ్స్, మనకు ఒక షార్ప్ ఎడ్జెస్ అయితే వస్తున్నాయి ఇందులో. మనం ఈ 8B చెక్ చేద్దాం. సో ఇక్కడ కొంచెం ప్రెషర్ పెట్టాల్సి అయితే వస్తుంది ఫ్రెండ్స్, కానీ ఎరేజ్ అయితే చాలా బాగా ఎరేజ్ అవుతుంది. అంటే మనం దగ్గర నుంచి చూస్తే అందులో కొంచెం మరీ అంత ప్యూర్ వైట్ అయితే కనబడది, బట్ కొంచెం వైట్ అయితే ఉంది, మీరు ఇక్కడ చూడొచ్చు. నెక్స్ట్ ఇప్పుడు మనం ఈ చార్కోల్ షేడ్ అయితే టెస్ట్ చేద్దాం. ఫ్రెండ్స్, మనకు దీని మీద ఇంకెక్కువ ప్రెషర్ అయితే పెట్టాల్సి వస్తుంది, అలా పెడితేనే కొంచెం ఎరేజ్ అయితే అవుతుంది. నెక్స్ట్ ఇది వచ్చేసి ఎట్లా అంటే మనకు మంచిగా షార్ప్గా అయితే ఎరేజ్ అవుతుంది. మనం చూసుకోవచ్చు ఇక్కడ, మనం వేరే వాటితో చేస్తే ఇంత షార్ప్గా అయితే అవ్వదు. ఫ్రెండ్స్, నిజంగా చాలా అంటే చాలా బాగుంది. ఫ్రెండ్స్, మనకి ఏంటంటే ఈ చార్కోల్ పెన్సిల్స్ యూజ్ చేసే వాళ్ళకైతే ఇది చాలా బెస్ట్. ఫ్రెండ్స్, ఇప్పుడు మనం ఈ టోంబో మోనోతో అయితే ఎరేజ్ చేద్దాం. ఫ్రెండ్స్, చూడండి, ఇక్కడ నేను చాలా ప్రెషర్ వెయిట్ అయితే చేస్తున్నా. మనకి ఎడ్జెస్ అయితే రఫ్గా వచ్చినాయి, షార్ప్గా అయితే రాలేదు, మళ్ళీ అంత ప్యూర్ వైట్ అయితే రాలేదు, అంటే ఆల్మోస్ట్ అంతవరకు అయితే వచ్చింది. నెక్స్ట్ ఈ 8B మీద అయితే చెక్ చేద్దాం. సన్నటి లైన్ అయితే వేస్తున్నా, నేను చూసుకోవచ్చు. ఫ్రెండ్స్, నేను కొంచెం ఎక్కువ ప్రెషర్ పెట్టి అయితే చేస్తున్నా, చూడండి. నెక్స్ట్ ఈ చార్కోల్ అయితే ఎరేజ్ చేద్దాం. ఫ్రెండ్స్, నేను ఇక్కడ కొంచెం ఎక్కువ ప్రెషర్ పెడితేనే ఇదైతే ఎరేజ్ అయితే అవుతుంది, బట్ ఈ మనకు ఎలక్ట్రిక్ ఎరేజర్ అయినంత అయితే అవ్వట్లేదు, అంటే చార్కోల్ మీద. ఇప్పుడు నార్మల్ ఎరేజర్తో అయితే చేద్దాం. ఫ్రెండ్స్, మీరు ఇక్కడ అయితే చూడొచ్చు నార్మల్ ఎరేజర్తో చేస్తే ఎలా అవుతుంది అనేది, ఏది ఎలా ఎరేజ్ చేస్తుంది అనేది మీకే అర్థమవుతుంది. సో ఇప్పుడు ఈ ఐలో అయితే టెస్ట్ చేద్దాం ఎలా వస్తుంది అనేది. ఇది గ్రాఫైట్ పెన్సిల్తో వేసిన ఐ అన్నట్టు. సో ఈ విధంగా అయితే ఎరేజ్ అయింది. నెక్స్ట్ చార్కోల్తో వేసిన ఐ మీద అయితే టెస్ట్ చేద్దాం మనం. యాక్చువల్గా నేను సన్న ఎరేజర్ అయితే యూజ్ చేయాలి, కానీ ఫ్రెండ్స్ ఓవరాల్గా ఇది రిజల్ట్. ఇక్కడ ఒక క్లిప్ ఉంది కదా ఫ్రెండ్స్ మనకు ముందట, ఈ క్లిప్ని తీసేసి ఇందులో ఈ ప్లాస్టిక్ మనకు ఇక్కడ ఇచ్చారు కదా, ఇందులో దీన్ని అయితే పెట్టాలి. దీన్ని ఇన్సర్ట్ చేసి ఆ తర్వాత మనం ఈ సన్నటి అంటే ఈ 2.3 mm ఎరేజర్ రిఫిల్ని అయితే మనం పెట్టవచ్చు. ఓకే ఫ్రెండ్స్, ఫిక్స్ అయిపోయింది. ఇప్పుడు మనం దీంతో హెయిర్ అయితే మనం ఎరేజ్ చేయొచ్చా లేదా అనేది చూద్దాం. ఫ్రెండ్స్, ఇక్కడ చూడండి, ఎరేజ్ అయితే అవుతుంది, బట్ నాకు ఎక్కువ ప్రాక్టీస్ లేకపోవడం వల్ల అయితే అది పర్ఫెక్ట్ వస్తలేదు అనుకుంటా. ఇప్పుడు చార్కోల్ దాంట్లో అయితే చూడండి మీరు,
చూడండి చాలా అంటే చాలా బాగా ఎరేజ్ అవుతుంది. కాకపోతే అంత థిన్‌గా అంటే సన్నగా అయితే అవ్వట్లేదు. మనం దీన్ని అంటే ఈ ఎరేజర్‌ని షార్ప్ చేస్తే మనం ఈ సన్నటి లైన్స్ కూడా వేయొచ్చు ఫ్రెండ్స్. నేనైతే షార్ప్ చేయలేదు. సో ఫ్రెండ్స్ ఓవరాల్‌గా ఇది రిజల్ట్. ఒకసారి మీకు దగ్గర నుంచి చూపిస్తా చూడండి. కొంచెం ఇది నాకు ఎట్లా అనిపిస్తుందంటే కొంచెం లావుగా ఉంది. సన్నగా ఉంటే అయితే మనకు ఈజీగా హ్యాండిల్ చేయడానికి ఉండు ఫ్రెండ్స్. నెక్స్ట్ ఇది ఒకసారి ఇప్పి చూద్దాం అసలు ఇందులో ఏముంది అనేది చెప్పి మీకైతే చూపిస్తాను. జాగ్రత్తగా ఇప్పాలి ఫ్రెండ్స్, ఏమైనా తేడా అయిందనుకోండి అసలు ఇది ప్లాస్టిక్ బాడీ ఉన్నట్టుంది, విరిగిపోతుంది. ఏం లేదు ఫ్రెండ్స్, ఇందులో ఉండేటివి మాత్రమే, అంతే. నేను ఏదో ఉంటుంది అనుకున్నా కానీ ఏం లేవు. అయితే ఫ్రెండ్స్ నాకు ఈ రబ్బర్ బటన్ అయితే నచ్చింది. బట్ ఇక్కడ ఒకటి నచ్చని విషయం ఏంటంటే అది కొంచెం లోపలికి అయితే ఉంది ఫ్రెండ్స్. సో మనం ఎక్కువ ప్రెషర్ పెట్టాల్సి వస్తుంది. నెక్స్ట్ మనం దాన్ని ప్రెస్ చేసినప్పుడు మాత్రమే అది తిరుగుతుంది. ప్రెస్ చేసినప్పుడు కాకుండా ఆన్ ఆఫ్ బటన్ లాగిస్తే చాలా బాగుండేది. ఎందుకంటే మనం దాని మీద మలిపినప్పుడు ప్రెషర్ పెట్టాల్సి వస్తుంది. ఫైట్ షేడ్స్ మీద డిజైన్స్ అయితే వేసినాం చూడండి ఎట్లా ఉందో. నెక్స్ట్ చార్కోల్ దాని మీద. సో ఇది ఎంతవరకు యూజ్ అవుతుందో మీకే ఇప్పుడు చూస్తే అర్థమవుతుంది. సో కొంచెం రియలిస్టిక్ హైపర్ రియలిజం వేసే వాళ్ళకి. సో ఫ్రెండ్స్ ఇది వీడియో. సో ఇప్పుడు ఇది కొనాలా వద్దా అంటే అది మీపై అయితే ఆధారపడి ఉంటుంది ఫ్రెండ్స్. అంటే మీరు రెగ్యులర్గా డ్రాయింగ్స్ చేస్తారా, లేకుంటే మీరు ఎక్కువగా డ్రాయింగ్ నేర్చుకోవాలనుకుంటున్నారా, లేకుంటే ఏదో ఎక్కువ కమిషన్ వర్క్స్ చేస్తారా, మీరు హైపర్ రియలిస్టిక్ డ్రాయింగ్స్ చేస్తారా అనే దాన్ని బట్టి అయితే ఆధారపడి ఉంటుంది. మనకి ఇప్పుడు టాంబో మోనోతో అయితే వర్క్ అవుతుంది. బట్ కాకపోతే దీనివల్ల ఏంటంటే కొంచెం ఈజీగా అయితే మనకు పని అయితే అవుతుంది. నెక్స్ట్ హైపర్ రియలిస్టిక్ డ్రాయింగ్స్ వేసే వాళ్ళకైతే ఇది చాలా అంటే చాలా బాగా యూజ్ అవుతుంది. అలాగే ఈ చార్కోల్ వర్క్స్ వేసే వాళ్ళకి కూడా చాలా యూజ్ అవుతుంది. ఈ రిఫిల్స్ అంటే ఒక 4 రిఫిల్స్ తీసుకోవడానికి మనకు 350-400 రూపీస్ వరకు అయితే అవుతుంది. సో అదే ప్రైస్లో మీరు ఈ ఎలక్ట్రిక్ ఎరేజర్ని అయితే కొనుక్కోవచ్చు. బట్ కాకపోతే ఇక్కడ దానికి ఆ ఎరేజర్ రిఫిల్స్కి ఈ రిఫిల్స్కి డిఫరెన్స్ ఏంటంటే ఆ టాంబో మోనోలో వచ్చేటి కొంచెం మనకు మెత్తగా అయితే ఉంటాయి. కొంచెం ఇవైతే కొంచెం హార్డ్గా ఉన్నాయి. అంటే మొత్తం ప్యూర్ వైటే ఉంది కానీ కొంచెం హార్డ్గా అయితే ఉంది. సో ఇంతే డిఫరెన్స్. సో ఫ్రెండ్స్ మీరు కొనాలి అనుకుంటే కొనండి. మామూలుగా లో ప్రైస్లో ఉంది. అలాగే బ్రుస్టో బ్రాండ్ది కూడా ఇక్కడ కింద డిస్క్రిప్షన్లో ఇస్తున్నాను. మామూలు ఇప్పుడు నేను తీసుకున్న ఒక నార్మల్ ఎలక్ట్రిక్ ఎరేజర్ తీసుకోవాలా లేకుంటే బ్రుస్టో తీసుకోవాలా అంటే అది మీ ఇష్టం ఫ్రెండ్స్. బ్రుస్టో గురించి అయితే నాకు తెలియదు, బట్ ఇదైతే బాగానే ఉంది. సో బిల్డ్ క్వాలిటీ మేబీ బ్రుస్టో కొంచెం బెటర్గా ఉండొచ్చు, చెప్పలేం. సో ఒక 2-3 బెస్ట్ బయింగ్ లింక్స్ అయితే కింద డిస్క్రిప్షన్లో ఇస్తాను ఫ్రెండ్స్. సో మీరు పర్చేస్ చేయాలనుకుంటే చేసేయండి. సో ఫ్రెండ్స్ ఇది వీడియో, ఇది ఇన్ఫర్మేటివ్గా అనిపిస్తే లైక్ చేయండి. టాటా, బాయ్ బాయ్.